엉덩이의 저주였어. 그 엉덩이만 아니었으면 그냥 끝났는데. 마리가 몇 번 했는데도 모서리 쳐봤어? 목소리 치면 나가고 엄청 안 나가고 와. 아니 저 새끼 배터리 안 건드리면 왜 배터리 건드렸어? 아씨. 오늘 와. 몸으로 뽑는다. 몸으로 뽑아. 와. 아. 야. 카메라로 보면 예? 진짜 1cm, 진짜 0.1mm가 그냥 보여요. 와 떨어지는 게. 이야 못 탔어요 그래. 0.1mm가 그냥 보여 눈에 카메라에. 아. 오, 힘들어. 한 6만원 이상이 들어가서 힘들다. 그러게요. 와, 못 뽑아. 아, 왜 이래. 절망의 날이다 오늘. 24일 절망의 날이다. 엄청 배워가지고 그만큼 밀어놨어. 와, 얼마야. 아, 너 이기셨어요? 이거 엄청나게 많이 때문에 와. 야. 그걸 밀고 야, 사장까지. 야, 사장까지. 아, 떨어져가지고 좀 줘야겠어. 어제 저렇게 꼈는데? 그게 말이나 되냐? 우리가 계속 세 번을? 야, 이게 여기서 여기 거 치는데 네가 여기서 공간이라고 내가 어떻게 쳐? 아니 치는 것까지도 이제. 아니, 맞잖아, 이 분이. 아, 네, 갔죠. 모르겠네. 한 방이네 한 방. 위에 한 방이에요. 위에 한 방. 정확하게 한 방. 예? 위에 한 방이에요 진짜. 이걸 제일 어렵게 놨다. 제일 어렵게 났대? 아, 얘 뽑아. 아, 안 되겠어. 떨어져 갖고. 안 되네. 힘 쳐졌어. 한 방 한 방 쉬어가면서. 끝. 욕 나온다, 욕 나와. 와. 야, 오늘 존나게 힘들었다. 끝났네. 끝났어. 와. 절망이다 절망 완전.